姊妹，Shalom弟兄姊妹，大自家好。哈利路亞！自家相信主耶穌，恁惜自家，阿們。來，弟兄姊妹，自家企䟘起來。來，行前去你正手面前，過後講佢聽，主耶穌恁惜你。還講佢聽，主耶穌恁愛你。哈利路亞！自家來讚美主。阿們。來，弟兄姊妹，自家拍手拍揚揚分主耶穌上帝。哈利路亞！自家每日日子，自家來讚美主。阿們。穌。因為到主耶穌一個人。來到你來讚美，來榮耀主耶穌。哈利路亞！讚美主，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！來，拍手分主耶穌上帝。哈利路亞！來，請弟兄姊妹自家好坐到這裡。也自家來看一段个片啊，主耶穌定擔十字架，呀，來，弟兄姊妹自家來齊齊來看。哈利路亞！ 兄弟姊妹，這都係往擺2000零年前，耶穌受難个日子，都係差不多自家紀念了。但係今晡日上帝个恩典，自家有份見到主耶穌受難个。 Facciamo musica. 你去看，你發病，摔个，發病會囊，四散打到面面，哇，你看到，惡死哦！ Tapi耶穌為了麼个呢？就係為了自家攏總人，要得到救，要得救，呀，受難，明明自家有責，愛定這个處罰个，但係耶穌分自家，你看這鐵釘釘啊落，釘个十字架个落。 啊，釘个插个手个咯，呀，係哪儕曉分佢釘呢？係耶穌一直無反對，分佢釘，分佢抽插，攏總都為了自家人類，係哪儕相信佢儕，都係有得救，呀，這十字架你看，刺刺兩大條个棍，呀，刺錯刺錯，樣釘落去个，呀，吊上去。但係自家愛知，耶穌該下佢死，佢毋係講分這个抽插抽死忒，也毋係講血流下流死忒，佢交付佢个命分天父，呀，結束了，佢講，最尾來啊，佢就死。但係自家都想愛知，耶穌死了，佢毋係死一生人，佢都係死了3日，然後佢都係翻生。攏總都係為了自家人，為了佢个愛，恁大對自家世間人。啊，像這樣釘哪儕分佢釘，正下自家人釘，該痛你痛，自家講恁痛，無分佢釘，像這好過痛啊！意思講，佢身打到綿綿係啊，佢食這个片啊，有做啊，有个球啊，鐵球，有熱有熱个啊，用个飛下去，摔下去，个肉叫脫叫脫，恁攏定咗，啊，無自家簡單來看咧，你看啊，腳有釘釘，手有釘釘，看啊，殼有大家樣有熱有熱个熱天，攏總都係為了佢个愛，惜自家人類，啊，今日自家今晡日有機會來好這聽這个福音，耶穌愛自家，耶穌惜自家，耶穌死都係為了自家。Makanya今日有樣个機會好聽到，自家就愛堅定決定，真真一條心來信主耶穌，係自家个救主，係自家个上帝。意思看這十字架，這樣從看啊就噗啊啊！自家看到自家个心肝會跌下去，係無呢？這就係毋係恁快擔，這受難，快擔个。耶穌，佢將佢做人，當時，佢本身係佢無罪，無罪，生到擔自家个罪。透過佢死佢復活，自家有得救，係啊，這就自家得救啊，係自家做來，係上帝做分自家个，攏總一切做來分自家，所以佢叫自家个感恩，係榮耀耶穌基督上帝做自家个人。哈利路亞！你看，這下佢講結束了，佢交付佢个生命分天父。除了來講，佢愛翻生30日，40日然後佢倒轉天家，倒轉天家麼个呢？這个經書都講準備將位所分自家，人家血流个下，血流个下都會清淨自家个罪，清淨自家个心中，自家人就會應該愛得到个，但係分耶穌換忒了，攏總自家愛受个，但係分耶穌換忒了，自家毋使受，佢定一切，自家就係比贏个人又過贏，比得勝个人又又過得勝，因為耶穌做了得勝分自家，自家毋使受這苦，自家比得勝，又過得勝。攏總兄弟姊妹們，自家一條心，專專个心來信主耶穌，係自家个救主，係自家个天父，因為耶穌基督做了一切分自家。攏總佢做分自家，為了自家，日後無在世間自家得勝，要轉到天家，還有機會在世間裡底，自家信佢，佢就佮自家同在，就佮自家共下，就牽帶過自家過一切一切个痛苦，一切一切个苦難，佢就佮自家同在，帶自家去得勝个路，攏總佢做分自家，因為佢个愛十分大，對兄弟姊妹。哈利路亞！哈利路亞！拍手分主耶穌。 哈利路亞！弟兄姊妹，相信主耶穌恁愛自家，阿們。佢贖自家，因為自家有罪个人。來，弟兄姊妹，自家來敬拜主耶穌上帝，自家交託分主耶穌上帝，自家係麼个問題，今下就來自家來敬拜主耶穌上帝，因為上帝个愛恁大分自家。哦，哈利路亞！哦，耶穌上帝，感謝你，感謝你个愛。哦，哈利路亞！哦，感謝你，耶穌。𠊎兜儕有渴慕个心，來敬拜你，耶穌上帝。因為上帝係最大，應該𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。因為上帝係最大，應該𠊎兜敬拜你。哦，上帝作為恁奇妙，來榮耀若个名字。哦，耶穌，耶穌，耶上帝，你最奇妙，無有可能比你。哦，耶穌，耶哈利路亞，哈利路亞。來，弟兄姊妹，自家拍手分主耶穌上帝，自家來說哈利路亞，哈利路亞，哈利路亞，哈利路亞。來敬拜，來个榮耀，一切个光就係送分上帝，在耶穌基督名，因為在耶穌正配得𠊎兜讚美。 阿們。 耶穌正配得𠊎兜敬拜。佢十分威，十分能，全能个，十分光榮。無一隻人能夠做上帝做个大事。 阿們。 因為透過若个愛十分大，你放个天家來到世間愛出世，變一隻人，biasa个人，平常个人，來受難，換𠊎兜个苦衷，換𠊎兜个罪惡，在十字，你交付若个生命，都係為了𠊎兜人有得到得救个路，得到生命。感謝你，主耶穌，𠊎兜能紀念這个受難个日子。今朝早𠊎兜也係紀念耶穌復活个日子。 阿們。 感謝若个恩典，聖靈今當晝，𠊎兜愛聽若个福音，你來祝福若个子女，每隻來聽了若个福音，得到若个恩典，得到若个福氣，膏抹若个僕人，傳若个話。因為𠊎兜儕都係若个物件了，你用个物件來榮耀主耶穌个名，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！ 哈利路亞！ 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 耶穌全能！ 耶穌全能！ 耶穌厲害！ 耶穌厲害！ 耶穌配得！ 耶穌配得！ 哈利路亞！ 哈利路亞！ 感謝分主耶穌！哈利路亞！朋友坐這些，今日背後做少，自家講下啲，salam下啲，讓上帝耶穌惜你呢。哈利路亞！講了可以坐。哈利路亞！𠊎看攏總兄弟姊妹恁快樂。𠊎相信一定上帝分自家个快樂，阿們。因為這个快樂，啥物看到笑到春分春分，這个笑水春分春分。毋會講樣人就走。雖然隨時兜个看到還毋會走，包含masker死。哈利路亞！𠊎吂有講這些，𠊎講攏總兄弟姊妹个，拜二18號4月，啊，你有份有領洗，哇，恁多人領洗，每一日有人領洗，真真感謝主耶穌哈，分自家一條心來順服佢个福音。因為佢个福音講，哪儕相信，領洗得救，這福音講啊。18號3點啊，你得啊，拜二係來儕愛領洗可以，係講愛人載个可以，講知交通這个坐車个啊，啊，到打這个電話啊，打寫个電話啊，別再來寫電話可以，打電話做白衫褲个，你就會講你愛啊，佢會共你抄起一隻白衫个，你看到啊。𠊎看到同工坐到做白衫人，哈利路亞！拍手分自家主耶穌，哈利路亞！昨晡日啊，都係耶穌受難日啊，韶早都係耶穌復活節啊，佢翻生啊，啊，今日啊，自家還有機會哦，看个短短个提升个片，耶穌受難个片。哇，攏總兄弟姊妹，係你看到一條，看到出尾个去，你打答流目汁、流鼻水。十分淒涼，無人本事受个苦難，這樣个難無人本事受。耶穌為了佢愛，愛救自家攏總人，佢正能受這東西，因為佢毋愛自家安到人跌落永久个處罰。明明自家會上吊，明明自家會定處罰。哎，兄弟姊妹，个口舌啊，來樣殺害个肉還落啊，你本事定嗎？分煙火落到，你得到千冤枉啊，係無呢？Apalagi个肉殺落下，無人本事定。但係佢會做了呢，因為在這个約翰福音3:16節講到，因為上帝个愛十分大對這世間，這間有麼个呢？講若隔壁聽有你佮𠊎。哈？因為世間裡肚有人類，佢毋愛自家人類得到滅亡，佢毋愛自家定受苦，佢愛來到世間，佢派耶穌單生子來到世間，係哪儕相信佢，毋會得到滅亡，但係得到永久个生命。你兜sama相信耶穌？講若隔壁知，揸穩穩這信心。係講你毋愛像該樣人定手車，你就愛揸穩穩。這毋係講古个，𠊎毋係嚇你兜。自家个罪係無耶穌擔，無人本事解忒自家个罪。𠊎毋係嚇你兄弟姊妹，因為自家人從此一隻人全下反對上帝，毋聽，毋係講反對佢，毋順服上帝个命令，全下攏總人跌落罪，過了自家單儕做个罪。哪儕佮你洗，哪儕佮你出，哪儕佮你擔。自家人對人有罪有錯，自家人無本事擔，無可能，毋配。因為自家人攏總有罪，毋配，無本事擔。過了無，毋配，除了毋配，佢無本事擔。佢自家都擔毋順，車擔若。除了上帝佢單儕，來到世間出世，無罪，無錯。為了兄弟姊妹，佢受難，分佢殺，分佢嫌，分佢抽查。自家个福音在Yesaya 53，Yesaya 53第3節，仰般講到，佢得人嫌，得人閃，分人背，分人抽查，佢擔一切个痛苦，擔一切个受難，分人殺在那邊，殺天條，你有看得上眼，殺球呢，釘鐵釘，腳釘手釘，血流下，你無聽那有帶連熱天，哪儕本事頂，聽那同你跌自家都千冤枉。係無呢？你講若隔壁頂个弟弟个啥，別啥聽那同真親。耶穌連熱用帶要參下落尖尖。佢會痛啊？當然痛啊！因為佢人100%，佢放忒這天堂來到世間100%人，無用佢全能个能力做人，但係呢，因為佢用能力無淨，佢用人類來去受自家个，受這苦難。因為了擔自家个錯，為了擔自家个罪惡，正有效，佢个血赦免下，正出自家个罪，洗淨自家个心肝，哪儕相信佢，得到佢赦免，自家个錯佢毋會算，自家个罪佢毋會算。哪儕本事做？兄弟姊妹本事做嗎？無本事kan？佢你个單儕救你个救毋到，apalagi會救人，自家sama-sama，講若隔壁知，你有罪，𠊎乜有罪。你愛救𠊎，𠊎愛救你，對嗎？哎，上帝下到世間，變人出世，正能救自家有罪个人，因為佢無罪。血流人哈，係你看，𠊎往擺，𠊎毋曾有信主，吾屋下人真看家，𠊎講你話到你真正个吾，話到个真正有影，个做戲，𠊎嫌吾屋下人。吂知𠊎心裡也信主，𠊎个也看，个目汁流人哈，鼻水流人哈。Makanya，自家上下毋知這个真理，自家才會反對。今晡日𠊎看攏總兄弟姊妹在這肚个，𠊎感謝主，攏總兄弟姊妹有打開心，愛來信主耶穌。因為無人本事赦免自家个罪，除了上帝，在耶穌基督。記得，記得，自家今晡日相信了佢，自家心中裡相信，嘴裡承認了佢，愛揸穩穩，一定毋好走散。因為信心正曉帶自家得勝。攏總耶穌做了一切分攏總人，佢受難免自家會頂个，佢換了自家了，又來使曉換呢？無人曉換，因為自家人無本事做，毋配。講若隔壁知毋配。該53第4節樣講到，實際自家个病分佢擔忒，啊，來煞發病，耶穌擔忒。病分佢擔忒，自家个痛苦分佢受忒，自家話到佢定處罰，話到佢有錯樣。吂知佢無錯，攏總自家个錯，放在佢个身項个㧡手，自家个罪，放手在耶穌身項个㧡手，定擔定麼个。毋知往擺自家會做了賊哦，耶穌共你擔忒了若手，撿若爸个鐳。毋知會若腳走去別趟錯路無？耶穌共你擔忒了。若胃痛佢乜定簽了。若頭那痛、頭那眩、頭那昏，攏總佢共你擔忒了。阿門。哈利路亞。攏總人話到佢受難受苦，擔佢自家个錯，擔佢自家个罪，吂知自家兜儕个。在該个聖經講有兩隻人，壞人在背後，一隻正手，一隻左手，一隻嫌佢，一隻無嫌佢。佢一隻講：「欸，耶穌，你記得𠊎啊，你日後倒轉來啊。」佢得救，耶穌講：「今下你就共𠊎做下去，在Firdaus島。」有信心。自家兜儕聽了這个福音，𠊎試著這攏總兄弟姊妹聽了恁久福音，上了聖堂恁久，若个信心毋好走散，揸穩穩，順服上帝。但係呢，自家世間都暫時，講若隔壁都暫時。自家个歲十分短，3萬零日最長，係無呢？3萬零日最長啊，2萬零日平常走忒。啊，biasa kan？啊，平常走忒2萬零日。耐命乜3萬零日，啊，時間到，大家會走。走來講，毋係若無身體走，記得自家有肉體、有生命、有靈，自家个靈愛轉天家。阿門。哈利路亞！拍手分自家个主耶穌。佢定傷害，因為了自家个罪；佢定人受傷，因為自家个壞心肝。使到自家得救，透過佢个鞭傷，自家个病好忒；透過鞭傷，自家个心中好忒；透過佢个鞭傷，攏總好忒。係麼个鞭傷？定殺，定打，打到一身个血，流，一流下，搞到鞭傷。透過佢个鞭傷，自家个心肝，壞心肝定好忒，分佢恢復，自家个病好忒，壞心術好忒。阿門。耶穌全能，在佢樣能夠救自家。攏總佢共自家擔了，攏總佢做了。第一，𠊎愛講攏總兄弟姊妹知，毋好浪費上帝个恩典。上帝做了分自家，毋好浪費這个恩典。自家得救，毋係自家做來个，毋係自家刻來个，毋係自家強，毋係自家修來个，毋係自家做好心做來个。自家得救，因為耶穌上帝做分自家。因為自家有罪人，自家洗毋淨，單儕。哪儕敢講佢洗出這个罪个？一日日做到頂好靈，好心。一隻禮拜日做到恁好？無本事。心肝毋甘願，想人个東西，又不壓，就算一輪、兩輪、三輪，一日係講你又壓人10輪，正做兩輪好，還係少八輪。盡到無法啊去落忒，無本事。錯過耶穌个愛恁大，死在十字架，共你洗手，共你出手，自家得勝上聖經。毋好浪費上帝个恩典，也你自家毋好浪費个講啊，這上帝做了分自家，自家毋好浪費這个得救个路。上帝个拯救，救自家得救，毋好浪費。因為佢做出分自家忒減了，自家無本事做，佢做分自家，自家無本事受了苦，自家無本事受了難，自家無本事定當十字架，自家無本事定當難。佢樣本事佢做分自家，攏總佢个恩典做了分自家，自家定愛減，相信，信任佢，自家得到。阿門。哈利路亞。2哥林多6第1恁樣講到。2哥林多6第1，攏總朋友樣，𠊎共下做，𠊎講你知，𠊎提醒你，使到你毋好浪費上帝个恩典。今下𠊎又講分攏總兄弟姊妹，𠊎提醒攏總兄弟姊妹，毋好浪費上帝个恩典，這得救个路。聽了恁多了，毋好浪費，愛揸穩穩。阿門。哈利路亞！無一隻人在世間裡能救自家。其他天生毋配，無本事。耶穌配，佢本事，佢無罪，佢配。阿門。佢樣配得救自家，呀。攏總人無本事救自家，一隻人都無本事，因為人攏總有錯有罪。自家佢做了這个恩典，自家莫浪費，自家做麼用隻信心信佢，心中裡相信，嘴裡承認，耶穌死了分𠊎，翻生分𠊎，𠊎相信佢𠊎救主，自家得救，得到佢个恩典。阿門。哈利路亞。Efesus 2第8。以弗所書2章第8節，因為上帝个恩典，自家得救，透過自家个信心。因為上帝个恩典，佢做了分自家，透過自家个信心，自家正得救，毋係自家做來个呀。Efesus 2第8節樣講啊，第8，因為到上帝恩典，自家得救，透過自家个信心，這都毋係自家做來个，毋係自家受來个，毋係自家強搣來个，攏總上帝分自家个，該就係安到上帝个恩典。哈利路亞！該第9節，毋係你做來，毋好凶，毋好講自家強，自家無本事，毋配。無本事頂受，受苦。哪隻本事頂來，摔个天條變樣个呢？吂个講當，無本事，毋配。呀，自家做麼相信佢這信心，自家得到永久个生命。再相信佢，自家家庭得救。生活頭路得救，佮攏總兄弟姊妹个溝通得救。佢做了分自家。Asal你愛跈佢路，順服佢个話，攏總曉得救，因為上帝个恩典恁大對自家，分攏總个邪靈䌈到个得救，透過耶穌基督个名，邪靈脫手。全能个主，攏總佢分自家得救。阿門。哈利路亞。第二，毋好浪費今日个日子。趕還有今日聽到，毋好硬心，毋好浪費今日个日子。2哥林多第6第2節。因為上帝做了一切分自家，今下上帝合意个日子，上帝合意日子，佢个得救个門打開分攏總人了。今晡日聽到這合意个日子，毋好浪費。2哥林多，因為上帝講話，今日𠊎合意，佢講，𠊎聽你，𠊎今日係救你个日子，𠊎幫助你，真正今日就係合意个日子，真正今日得救个日子，哪儕今日聽到這福音，得救个日子，上帝合意个日子，打開心，相信佢，你得救，得到最好个恩典。阿門。哈利路亞！上帝有聽若个痛苦，上帝有看若个痛苦，佢合意个日，佢打開佢个恩典門，分攏總人得。今日聽到，今日毋好浪費這个得救个。毋好浪費今日个機會，韶早毋知有機會嗎？恁多人講，還恁久，還有下禮拜六，還有下禮拜，還有別日正來信。有兜人講，你啊，𠊎吂花夠，吂弄夠夠，等𠊎老个得來賺，有來買東西正來真正信，忒慢。𠊎驚你無日子，今日个日子聽到，今日个機會，毋好浪費。拍手分主耶穌。自家乜知知人家上下，昨晚聽到打電話來，講哪儕先走忒，嚇到無？哪儕會知佢走忒？係無呢？哪儕有在前面个日子？今日自家聽到，就係今日自家个機會，今日个機會，毋好浪費，今日个機會，上帝開个恩典門。阿門。毋好恁硬心，毋好毋相信了，今晡日，真真一條心信落去。因為無人救自家，無人擔自家，毋配，無本事。除了耶穌基督，正能正配救自家，因為佢無罪，因為佢上帝來世間，佢正配，佢正有本事，佢正有能。哈利路亞！十分感謝主，今晡𠊎看攏總自家，曉恁多人，曉有信心來信主，自家得到个恩典，得到揸穩穩，一定毋好走散。世間裡恁多威脅自家，恁多問題愛攞自家个信心走，愛搣淡自家个信心，愛搣自家个信心弱，搣自家个信心渴，搣自家走散，毋好走散，毋好讓。黏穩穩上帝，全下依靠佢。全下正就上帝个咯，毋好正在世間个問題裡咯。係你正世間个問題，自家个信心弱忒，全下正自家个上帝，做了全下分自家最大个主，歇在自家个心中，還有麼个問題本事有幾大个聖靈最大在自家个心中。你啊，你个麼邪靈落若屋身，你一下講，在耶穌基督个名，邪靈你出，當下佢出。自家做了恁多主个工作，有个經驗。這一名正配自家讚美。耶穌基督个名正配自家敬拜，配自家讚美。哈利路亞！佢正配，在佢正曉救自家，也係自家單淨依靠佢，依靠耶穌基督。阿門。哈利路亞！講了這，這下就講一段神蹟个生事。哈利路亞！1彼得2:24，1 Petrus 2:24。佢㧡自家个罪，在佢个身項个，在十字架个，使到自家這罪死忒，無忒。呀，佢赦免自家个罪，自家歇在真理，透過佢个鞭傷，自家个病好忒。哈利路亞！透過佢个鞭傷，自家个病好忒。今下𠊎兜儕禱告，哪儕愛需要禱告，擎个手，𠊎相信主耶穌做神蹟。Mazmur 103第3節。Mazmur 103第3節。詩篇記103章第3節。佢耶穌上帝原諒自家个錯，原諒𠊎个錯，原諒攏總人類个錯，哪儕信佢得到。啊？耶穌上帝原諒若个錯，過了接下，佢醫治若个病得好。自家个病得好，拍手分主耶穌。若个病好啊，若个心好啊，若个心定恢復，若个頭路真得眾生命攏總好啊。得到恢復，透過耶穌个鞭傷，拍手分自家主耶穌。哈利路亞！阿門！攏總兄弟姊妹相信，相信自家來，請上來，交金交過自家來讚美主，加禱告，求主耶穌个恩典，求佢个神蹟，做分攏總兄弟姊妹，做完毋使去。哈利路亞！你做麼一條心向主耶穌，佮拍手分主耶穌。一條專个心向在主耶穌，相信佢能做神蹟分你。今當晝這个新教養，客家福音，客家屬靈復興，愛做大事，主耶穌。家家按到佢个印尼文，呀，自家來拜主，唱一條歌。無酒，無可能對一人，無酒，無可能對一人。上帝，無有無可能對你。 𠊎兜也相信上帝个福音講，若个話語講，無有講無可能對耶穌基督上帝，無有講無可能對信心个人。去當中啊，攏總耶穌做了分自家，自家个錯，自家个罪，佢擔了，在十字架，佢分自家，佢攏總分了分自家了，佢分過自家，明明自家个受難，自家个受苦，佢共自家開忒，佢共自家擔忒，佢做了个得救分自家，自家莫浪費佢做出个恩典，都係得救个路，莫浪費。今日這个機會，佮上帝个合一，今日這莫浪費。來，今日一條心，來到上帝个面前，讚美佢，一條心愛佢，一條心惜佢，因為佢惜了自家，佢愛了自家，全下自家个生命中，享受主耶穌个樂，今下佢做神蹟分自家，無有講無可能，自家相信，一定能有个神蹟。𠊎請𠊎个同工，將拍擔鼓个準備好來，攏總準備好，自家來共下，來禱告分攏總兄弟姊妹个，上帝个神蹟，透過若个按手，透過自家个禱告，耶穌有聽，聖靈有做工。哦，哈利路亞！哦，拉巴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 西，嘿，那瑪卡拉亞拉巴西。哦，上帝有聽，上帝有做神蹟。無有講無可能對有耶穌上帝，攏總佢能做。筋骨接好，佢能夠共你處理。有病痛，佢能夠共你處理，能夠共你打仗。怕那痛，怕那个，好過能夠共你處理。有胃病，佢能夠醫治你。有麼个病都好，佢能夠醫治你。全能个主，佢下手，無有講無可能。來，儕愛禱告儕，有發病儕，伸手擎䟘來，左手放个心肝去，聽人家个話，聽人家个話，來，儕愛禱告儕，發病儕，若个伸手擎䟘來分上帝，若个左手放心肝去，若个同工行前去禱告分佢。哦，拉巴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 ，神蹟可以發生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 ，神蹟發生，神蹟發生，上帝耶穌基督做神蹟，做神蹟，做神蹟。哦，攏總得上帝个恩典。哦，拉巴拉巴拉巴拉，西卡拉巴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 ，西卡拉巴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 。哦，拉巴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 ，西卡拉巴拉巴拉巴，麼个病都好，耶穌醫治你，耶穌做神蹟分你。哦，拉巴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 拉，西卡拉巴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 ，西卡拉巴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 。哦，拉巴拉巴拉巴拉，西卡拉巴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 ，西卡拉巴拉巴。Come on, here. 無可能對治你上帝。因此𠊎相信，佮𠊎來希望。 全能个主，能夠將若个病趕走，𠊎相信，當然𠊎無幫助𠊎行前你禱告來講，𠊎相信有聖靈行前你按手你，有聖靈行前你按手你，有聖靈个神蹟來到若个身邊。你啊，將若手擎𠊎，𠊎等開等你禱告，這个神蹟留下分你，這个神蹟顯出分你，麼个病都好，在耶穌基督个名，摸著若病，藥緊接著，手緊接著，背囊骨接著，腰骨痛、頭那痛、胃痛、心肝痛、血尿、血毋好當，有當中，攏總在耶穌基督个名，醫治若病，耶穌做神蹟，分攏總這个子女，神蹟發生，透過這个寶血，赦免你，透過這个鞭傷，醫治你，醫治你，攏總得到身體健康，攏總得到身體健康，拍手分主耶穌。大家起來，大家起來，拍手分主耶穌，大家讚美佢，大家讚美佢。哦，哈利路亞，哈利路亞。𠊎兜相信你，𠊎兜得到，因為𠊎兜相信。哦，𠊎兜相信，耶穌做了神蹟，分攏總若子女，在這裡也好，在online也好，也得到若个恩典，得到若个神蹟，屋下看个，開到轉來看个，耶穌个奇妙个手，有醫治若病，有做神蹟分你，神蹟發生，透過佢个鞭傷，攏總病，你看到。哦，拉巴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 。 哈利路亞！哈利路亞！ OK，坐倒轉去，自家看一班細人跳舞呀，跳舞分攏總兄弟姊妹，OK啊？手分主耶穌，大家企䟘來拍手。啊，感謝主耶穌，上帝有牽帶自家个聚會，從頭到尾佢牽帶到恁好啊！啊，攏總兄弟姊妹有歡喜嗎？有快樂嗎？有得到上帝个神蹟，𠊎相信一定有。啊，自家个聚會都結束了呀！啊，今到自家愛轉，自家來禱告呀！自家手䟘來，感謝你天父，若个牽帶，有在這个聚會，從頭半中央到尾你牽帶，𠊎相信你膏抹个都儕做這个，攏總若个子女得若个福氣，身體也得健康，今日到𠊎兜愛轉，𠊎相信你有佮𠊎兜同在，今到𠊎兜雙手擎䟘，接若个恩典，接若个平安，從天父天堂來充滿落來分𠊎兜儕。因為呢，主耶穌基督惜𠊎兜儕，佢顯出一个惜分𠊎兜看，佢死佢復活，使到每隻人𠊎兜儕相信佢得到永久个生命。聖靈毋識放忒自家，永永遠遠佢有牽帶自家个同在，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講。阿們！哈利路亞！𠊎請攏總坐轉去，上帝祝福大家，期望到fit。